อ้าว มาบัดนี้ พี่น้อง อ่องต้องเลย เฮือนนางลอยเนาะ นางลอย นางลีเฮา พี่น้องเอ้ย ช่างเพิ่นแอ้มฝาแล้ว โอ้ ส่ำเฮือนคนละหลังเลย บัดนี้ก็ได้ เบิ่งก่อน ใส่ อ่องต้อง พี่น้องเอ้ย ใส่วงกบคักแน่ อิหยังคักแน่ เบิ่งครับ โอ้ อากาศก็คนว่าอากาศฮ้อนแฮง เอา มาแบบแนวใส่หมวกให้จักหน่อยมื้อนี้ก็ได้ สบายดีเด้อพี่น้องเด้อ พอดีบอลลี่กำลังเดินทางมาแวะเบิ่งเฮือนนางลีนางลอยเฮาก่อนเนาะพี่น้องเนาะ บ่ได้มา โป้ ถือว่าดนเติบ ก็มื้อก่อนๆ หั่นทางน้องลอยเพิ่นส่งหาบอลลี่บอกว่า อ้าย ช่างสิมาเฮ็ดแล้วเด้อ ว่าซั่น เฮือน ว่าซั่นดอกเนาะ ทางบอลลี่ก็เลยบอกว่าให้เพิ่นดำเนินการโลด เดี๋ยวอ้ายว่าง อ้ายเมือแล้วสิเมือเบิ่งนำหั้นนะ พี่น้องเอ้ย ก็นึกว่าเพิ่นแล้ว แล้วบ่รู้ใดก็บ่ได้ส่งหาน้องเพิ่น บอลลี่ก็เลยขึ้นมาแล้วก็เลยมาเบิ่งเลย แต่ว่าก็เห็นแล้วเฮ็ดอยู่ ปังปังอยู่ เฮ็ดผู้เดียวซ้ำบ่หรือจั่งใดนะ แต่ว่าสีมือแล้วก็งามอยู่เด้ เอาเรื่องอยู่พี่น้องเอ้ย ไป เดี๋ยวไปหาหม่องจอดรถฮ่มๆ ให้ก่อน ฮ้อนแฮง เอ้ยเนาะ พายุสิกระหน่ำหวั่นไหวแล้วบ่ สบายดีอีกเทื่อนึงพี่น้องกับช่องพ่อน้องยูริเด้อพี่น้องเด้อ ช่องพ่อน้องยูริแชนแนล พี่น้อง เป็นช่องใหม่ บอลลี่เด้อพี่น้องเด้อ คือฮู้กันนั่นแหละ กับบอลลี่มีช่องอีกช่องหนึ่ง บอลลี่เอาช่องน้องนั่นแหละมาใช้ คือช่องบอลลี่สายบุญ V2 บอลลี่ลงคลิป หากะลงสองสามคลิป แล้วก็ที่เหลือหั้นเป็นคลิปน้องเพิ่น เดี๋ยวลงคลิปหลายๆ ก่อนจั่งสิไล่ลบคลิปน้องเพิ่นหั้นนะ เป็นช่องสำรองอีกอันหนึ่งคือกัน แต่ว่าโดยหลักแล้วก็สิลงในช่องนี้ แล้วก็ช่องนั้นก็สิลงแน่ ถ้ามีคลิปหลายหั้นนะ แต่ว่าช่องนั้นก็ผ่านการสร้างรายได้เบิดแล้วนะพี่น้องเนาะ ลงเพื่อช่องใหญ่ทั้งสองนั้นเปิด แล้วก็จั่งค่อยว่ากันอีกเทื่อนึง แนวใดก็ได้ ไป ลงไปหาน้องหล่าเพิ่นก่อน ไผอยู่นี่ อยู่เฮือนกับไผนี่ ฮึบ ฮะ ฮ้อนบ่ คือลงมาอยู่ลุ่ม หากะลงมานี่ สบายดีลูกหล่ะ สบายดี เป็นจั่งใด อยู่ดีมีแฮง โอ้ย อยู่ดีมีแฮง ยิ้มเลยเด้ มาบัดนี้เนาะ สบายดีเด้อ โดย เซาแล้วติ เป็นไข้เป็นหนาวเซาไปแล้วเนาะ โดย เซาแล้ว พี่น้องเพิ่นลงมาอยู่ลุ่ม อยู่เฮือนจักคน อุ๊ยตาย คน สี่ห้าคน โดย พี่น้องเอ้ย ก็บ่ได้มาหาทางน้องๆ เพิ่นจะดนแล้ว ยังดีอยู่เนาะ รถเฮาก็เนาะ โดย เฮ้ย เฮ้ยยะ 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 รถบอลลี่ซื้อมาให้พี่น้อง แต่ว่าก็เราบ่ได้ค่อยใช้งานหนักเด้ อยู่ไปแถวใกล้นี้ ขับรถผ่านไปมื้อก่อนน่ะก็เห็นน้องนี่เพิ่นยู้ว่าจักไปไส พากันไปไสน่ะ ไปเล่น ไปเล่น ผู้บ่าวบ่ พี่น้องเอ้ย น้องก็เห็นคือกัน เห็นคือกัน เจ้าจื่อรถข่อยบ่ โดย คือจื่อ จื่อแล้ว เลขหยัง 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 ให้เบิ่งก่อนแล้วมันก็ฮู้แล้วว่า บ่ได้เบิ่งได้จื่อ เลขหยัง จื่อรถ บ่ได้จื่อ โอ้ย รถมันก็มีหลายคนแบบนี้กะ บ่คือรถเจ้า บ่คือรถข่อย โดย เป็นจั่งใดลูก อันนี้เจ้า ก้นเจ้าเป็นจั่งใดนาง ใหญ่ขึ้นบ่หรือน้อยลง ส่ำเก่าแหละ ส่ำเก่าบ่ ไข้ละบ่ มาให้อ้ายเบิ่งดู มาให้ลุงเบิ่งดู ค่อยๆ เด้อ ค่อยๆ เอาขึ้น หวังว่าพี่น้องน่าสิจื่อน้องหล่าเพิ่น น้องเพิ่นน่ะเป็นคล้ายๆ เป็นเนื้องอกในนี่แหละพี่น้องเอ้ย ถ้าพี่น้องได้ติดตามคลิปมาสิจักอยู่ดอก เฮาพาไปตรวจไปหยังฮอดมุกพุ้นใด น้องเพิ่นนี่ ย้านว่าหลายคนบ่ทันจื่อ เบิ่งให้อ้ายเบิ่งหน่อย เจ็บบ่ลูก แต่อันนี้อยากขึ้นหน่อยหนึ่งเด้นี่ แต่ว่าอันนี้ก็ยังแบบว่า ยังทรงๆ โตอยู่ ก็บ่ได้ถึงกับว่าใหญ่ บ่ได้ถึงกับว่าน้อยลงนะ ส่ำเก่าเนาะ สาว นี่เนาะ สาวอ่อนเด้เนาะ อันกินหยังอยู่ซุมื้อนี่ลูก บ่ได้กินหยังบ่ ฮากไม้ฮากยา บ่ได้กิน ยาแล้ว โดย เป็นยาที่เดียวแล้ว สิว่าจั่งใดเนาะ เจ้าเจ็บบ่ลูก พออยู่อยู่บ่นาง ก็บ่ได้เจ็บปานใดเนาะ ธรรมดาเนาะ เจ็บ บ่ได้คัน เดี๋ยวนี้คันซูนเลยเจ็บ คันซูนแล้วเจ็บ นี่ไอ้แปะนี่เจ็บบ่นี่ ธรรมดา ก็ถือว่าธรรมดาเลย เจ็บมงยูนแฮงอันนั้นแบบตีแบบนั้น เป็นจั่งใดน้องลอย เป็นจั่งใดคือหงอยเหงาแท้ พากันลงไปนอน ฮะ สบายดี อกหักบ่ โย เนาะ เว้าไปนี่แล้ว คือหงอยเหงาแท้ซะเนาะ พากันลงไปนอนเด้ บ่ เอ้ย เป็นจั่งใดเฮือนเฮาอันเพิ่นเฮ็ดดนปานใดล่ะ เฮ็ดได้ประมาณ 3 มื้อ ใกล้จะแล้วแหละ ใกล้สิแล้วแหละ อันตั้งแต่มื้อเจ้าทักหาอ้ายเพิ่นบ่ ตื่นมาลาวมาเฮ็ดบ่ มื้อทักหาอ้ายแล้วก็เพิ่นก็พักอีก 2 มื้อ แล้วเพิ่นก็จึงมาเฮ็ดอีก อ้ายเตียงมาแล้วบ่ ยัง ยังบ่ทันได้มาเทื่อ บ่ว่างลาวก็ได้ อันนั้นก็ได้ โดย อึกทึกอยู่ หลบหน้าหลบหลังอยู่ จักคนหาช่างเฮ็ดหา สอง สองคน โดย อันน่ะอ้ายก็บ่มั่นใจว่าเพิ่นเฮ็ดบ่ ให้ สิว่าแนวใด ลาวซื้อเป็นบ่ ไปซื้อให้ลาว ไปซื้อ M100 มาสู่เพิ่นกินนี่ ซื้อเป็นบ่ บอกนี่เลย ต้องเอารูปให้เบิ่งเนาะ แล้วกันเด้อ ไปซื้อข้าวมันไก่ ถ้าน้อง อ่ะ อยู่ร้านนี้เด้ เพิ่นปิดบ่ ทิพย์ ทิพย์ คำว่านักจากผู้ โอ้ ไก่กระเทือนแล้วซะอันนี้เนาะ เออ บอลลี่ก็บ่มั่นใจว่าเพิ่นเฮ็ดอะนะ อันเลยจังหน่อยจังไปเบิ่ง สิแล้วแล้ว สิโมแล้วได้เนาะ โดย ยังแต่เบื้องเดียว ก็ต้อง จังหน่อยจังไปเบิ่ง ลูกเจ้าได้ซะ พี่เทิง นอน พากันกินข้าวอะไร กินข้าวกับหยังมื้อนี้ กินแล้ว ตำบักหุ่ง ตำบักหุ่ง โดย เป็นตาแซ่บแท้ ไผตำ ไผตำ น้องลอย น้องลอยตำ แซ่บอยู่บ่ บ่ เสียงเข้ม เออ บ่ได้มาหาน้องๆ เพิ่นดนเติบแหละ พี่น้องบ่ค่อยมีเวลามา พออยู่อยู่บ่น้องเพิ่น อีหล่าเพิ่นนี่ก็ได้ ธรรมดาอยู่บ่ โดย ไคอยู่ดอกพี่น้องเอ้ย มันดนแล้ว ผ่านมาหัวจักเดือนแล้ว เฮิงเติบเด้เนาะ เฮาพาไปหาหืดหาหมอกะ ได้แล้วบ่ 3-4 เดือน ได้แล้ว หมอแล้วเนาะ บ่อยากจื่อ แต่ว่าเบิ่งคลิป มีคลิปอยู่พี่น้องเอ้ย แต่เพิ่นก็นอนหลับโอเคอยู่เนาะ โดย หน้าตาก็ถือว่าเกลี้ยงอยู่ ธรรมดาอยู่พี่น้องเอ้ย อันคือเห็นไห้ ไผไห้มื้อน่ะ มื้อผู้ใหญ่เพิ่นมาเยี่ยมมื้อน่ะลูก ไผไห้ ฮะ เอา ไห้ ไห้หยังแหละ ดีใจบ่ โดย เออ อ้ายก็บ่ได้เบิ่งคลิป เห็นแต่บ่จันว่า ผู้ใหญ่มาเยี่ยมเลย น้องไห้ว่าซั่น ก็บ่ได้เข้าไปเบิ่งนะ เห็นแต่หัวข้อ เพิ่นเอาหยังมาให้ หลาย ไข่ แล้วก็อันน่ะ เกลือ หยัง ข้าว หลายอย่าง แนวอยากแนวกินเนาะ โดย ก็ดีแล้วพี่น้องเอ้ย ก็เดี๋ยวจักหน่อยสิไปเบิ่งอันนี้กัน อยู่ดีมีแฮงเบิดทุกคนอยู่เนาะ โดย เพราะว่ามาช่วงหนึ่งหั้นก็ไข้ ได้กันไข้กันหนาว ทึกผู้นี้ก็จนแบบสภาพบ่ได้เป็นตาเบิ่งนะ ตอนนั้นเราก็แบบว่าพอไข้มันออกตุ่มหั้นนะ เต็มเบิดพี่น้อง น้ำตุ่มน้ำโต ดำนาแล้วบ่เจ้า ยัง บ่ กะยังบ่ทันยาว ดำเอาติ บ่ได้หว่านติเนาะ ดำเอา ดำเอาเนาะ โดย ไผอยู่นา พ่อเฒ่า แล้วก็น้าบ่าว โอเค อยู่เฮือนมีแต่ซุมเจ้านี่บ่ โดย กับลูกน้อยเรา ปะ ไปเบิ่งเฮือนเจ้าหน่อยหนึ่งปะ โดย เป็นได้ใด ไผสิขึ้นไปอยู่นำนั่นเจ้า เดี๋ยวเพิ่นอยู่นี่ก็ได้ นอน นอนอยู่เนาะ โอเค โอเค ไปเบิ่งเฮือนน้องหล่าเพิ่นก็ อันน่ะ อ่ะ เจ้าขึ้นไป ไปแบ่งสู่เพิ่นกินเนี่ยปะ ไอ้ลืมปิดช็อตรถเด้ ฮึบ ไป โอเค โอ้ย งามเว้ย สีไม้ลายมือ เบิ่ง อย่าพาขึ้นละ ขอเบิ่งก่อน โอ้ โอ้ งามอีหลี จักมื้อแล้วเพิ่นเฮ็ด ได้สี่ห้ามื้อแล้ว สี่ห้ามื้อ โดย ยังข้างเดียวนี่เนาะ โดย เฮ้ย ได้เฮือนใหม่แหละ ข้างนั้นก็ใส่ แต่ว่าบานนี่ยังบ่ทันมีบ่ อ้ายบ่ทันได้ซื้อมาบ่ โดย ยังบ่ทันซื้อ พี่น้องกำลังเนรมิตเฮือนใหม่ให้ทางน้องเพิ่น ก็งามเด้ สิว่าสีมือช่างเพิ่นก็เบิ่ง สิพามาเบิ่งใกล้ๆ เขาถ่ายอยู่ดิ โอ้ เนียบพอสมควร พี่น้องเอ้ย งามๆ แต่ว่าเสาเฮาบ่เข้ากันเลยเนาะ เสาเก่าเว้ย เสาเก่า หลังคาเก่า โดย มันจะบ่อยากเข้ากันไปได้บัดนี้ คันเปลี่ยนใหม่เบิดเลยก็สิ โอ้ เข้าท่าเด้พี่น้องเอ้ย โดย ส่ำได้เฮือนใหม่เลย ไป ขึ้นไปเบิ่งเทิงๆ จักหน่อย แล้วว่าสิขึ้นได้บ่เลย ฮะ ไม่ค่ะ ฮะ ไม่นี่ ว่าแล้วว่าสิขึ้นได้บ่ ว่าติ ได้ อยากจะเว้าแน่ แต่จับดีด้วยล่ะ เพิ่นเฮ็ดใหม่อันนี้บ่ เฮ้ย อย่า ให้ได้บ่ ต้องได้สิ ได้บ่ มันต้องได้สิ เอ๊ะ โอเค เอาไปสู่เพิ่นกิน บ่ได้มา บ่แล้วเจ้าขี่รถจักรไปซื้อให้เพิ่นก็ได้ โดย เต็มร้อยฮะ สบายดีเด้อ น้าบ่าวเด้อ สบายดี สบายดี เดี๋ยวก็สิแล้วเลยเนาะ อีกโดนบ่เจ้า ประมาณนี้ ประมาณมื้อ มื้อแล้วเนาะ ว่าสิให้มันแล้วมื้อนี้แหละ แต่ว่ายังค่ำยังบ่แล้ว โอ้ เผื่อไว้ แต่แล้วยังข้างเดียว ข้างนั้นเราก็เรียบร้อยแล้ว นี่เดียวข้างเดียวนี่นะ ประมาณ ไม่ นี่ก็เรากบใหม่เบิดแล้วอะ โดย กบใหม่เบิดเลยเนาะ โอ้ เบิ่งอันนี้ เบิ่งพี่กัน นี่เด้อขนมเด้อเจ้าเด้อ แม่งกินบ่ได้ เดี๋ยวจะให้น้องเพิ่นไปซื้อเอ็มร้อยมาให้ ครับ เนียบได้พี่น้อง สีมือเราก็งาม เขาท่าอยู่ เป็นสองคน บานนี่ก็บ่ได้แม่นน้อยๆ นี่อีกบานหนึ่งอีก บานคู่นี่ก็ สอง สี่ หก แปด 10 12 14 15 16 ทั้งตัวใหญ่ เงินสิพออยู่บ่ลอย บ่พอเจ้ากะปล่อยไว้ให้ลมเข้าก่อน ลมมาวันนี้ ยันเปิดไปกับนั่น เห็นก็ทางมานะ ทางมานี่ใหม่ลม จังหวะเฮามาคือแปลนไปแล้ว เขาเจ้าออกไปแล้วบ่ แต่ภาษานะ เดี๋ยวหน่อยนะก็เปิด เปิดแล้ววานี่เกือบสั่นลงมาใส่พ่อเฒ่า แบบเขาเจ้าไปฝังผีเด้ ฮะ วานี่เขาเจ้าไปฝังผี มีคนตาย โดย เด็กน้อย เอ้า ในบ้านนี่บ่ โดย เอ้า สร้าง หลานในเฮือนนี่แหละ เอ้า มันเป็นหยังหา เป็นหยังล่ะ แบบเป็นไข้ เออ นั่นก็เห็นอยู่น้องๆ เพิ่นถ่ายคลิปอยู่นี่ อยู่เฮือนน้องน้อย ว่าพายุคือว่าพิลึกพิลือหั่นนะ โดย เออ แต่ว่าทั้ง แบบเอาน้องไปแล้วก็พอดีพายุอันนั้นเข้ามาเลยนะ เออ เมื่อวานนี่เพิ่นถามว่าคันบ่ยึกก่อนหา สังกะสีสั่นลงมาใส่เพิ่นเลยเพิ่นว่า บ่ แล้วบัดโดนคุ้มคุณเพิ่นอีกอะ ไม้น่ะก็ล้มลงมาใส่อีกเพิ่นว่า อ้าว สร้างว่าแท้ ล้มลงใส่มันก็พังเลยบ่ แม่นแล้ว เห็นเพิ่น ไปว่าอยู่นี่บ่ โดย ไปพาทางมานี่บ่ ปึ๊ด อันนี้ไม้แป้นเก่าเจ้าติเนาะ โดย เหลือแล้วไอ้หวานเบิ่งทรง แม่นบ่ โอ้โห เนี่ย ยังบ่เหลือ ยัง บ่เหลือ นี่บ่ไม้แป้นเฮา โดย ยังบ่ ตัวลุ่มก็ยังน้อยหนึ่ง บ่เหลือแล้วเนาะ โดย พี่ มันบ่เกินหลายนะ เอากันเลย เพื่อน เพื่อนหยุด เอ้ย เอาต้องไว้ครับ เออ เพื่อนบ่ได้ฉาบ เออ แต่ดังกองเยี่ยมก็อยากไล่ให้มันถึงกันคือบ่งาม เออ งามแล้วนี่ครับ ว่าคักเด้ เราเฮ็ดได้เรื่องอยู่ เนียบคักอยู่เราเฮ็ด นี่ก็ตันตึ้งเลยพี่น้อง แต่ว่ามันหัวบ่ล่ะว่านี่ มันสะอาด แต่ก็สิพะอันนี้เนาะ บางทรงเนาะ โดย ก็ยังพอได้อยู่ ยังบ่ทันปองเลย แต่ว่าก็บ่โดนได้นี่ก็ โอ้ หลังคาน้องเพิ่นนี่ เดี๋ยวก็อันนั้นแล้ว ใส่อันนี้มื้ออื่นแล้วเนาะ แล้วก็อันเจ้าคุยกับอ้ายเตียงว่ารวมใส่บานเบิดเลยบ่ แม่นบ่ พอกันนี่เลย โดย ใส่บาน ใส่รวมกับใส่บานนำเลย แต่ว่าบานบ่มีบาดนี่ มันก็ได้ อันคุยกันเท่าไหร่ราคา คุยกับเรา 7 ล้าน 7 ล้านบ่ เออ โอเค เดี๋ยวอ้ายสิไปไล่เบิ่งเงินแล้วสิไปเบิ่งบานมา ให้สิโทรหาอ้ายเตียงก่อนว่าเงินมันเหลือบ่ อัน บานมามื้ออื่นก็สิใส่บานเลย เดี๋ยวเฮาเบิ่งเงินเบิ่งทองก่อน เดี๋ยวสิไปอันนี้มาให้ หน้าเท่าไหร่นี่ อ้ายแทกให้นี่ เพราะว่าอ้ายเตียงเป็นคนซื้อนะ คนซื้อนะ สิตัวไปที่ 49 50 บ่ เออ 50 เลยครับ 50 ตัวนี้เมตรหนึ่งบ่ คือสิแม่นเมตรหนึ่ง 1 เมตร 50 คูณเมตรเนาะ แต่ตัวนั้นเด้เจ้า ตัวใหญ่นะ เบิ่งเฮานี่ 80 บ่ตัวนี้ ต่ำกว่าตัวนั้นเลย เอาคนละอันอีกบ่ ไปตัดลง เมตร 90 เมตรเก้า เมตร 90 เอาเมตร 80 ก็ได้ ใช่ เมตร เกินที่ เมตรแปด โอเค ตัวนี้ อันนี้เพิ่นเลย หน้านี่เพิ่นเลย เมตรบ่ 80 โอเค 80 คูณเมตรแปด อันเดียวกันติ คนละอันบ่ ตัวนี้สูงกว่า โอ้ 2 เมตร 2 เมตร โอ้ โอเค 2 เมตรมาใส่พอดีเลยตัวนี้ 2 เมตร โดย กะสิเมตร 80 คือกันเนาะ 80 คือกัน 80 คือกัน โอเค แต่ว่ายาวกว่า โดย ตัวนี้มันลุ่มมาเลยเด้ มันลุ่ม โอเค ตัวนี้ความยาว 2 เมตร ความกว้าง 80 คือกัน ตัวนั้นเมตรแปด พี่น้อง เมตรแปด เมตรเก้า เมตรเก้าก็ได้เนาะ เมตร 90 ได้บ่ สมมุติว่า ได้อยู่ แต่ ว่าตัวนั้นนะ ตัวนั้นนะ ตัวนี้เมตร 90 เมตรเก้า คันเมตรแปดก็ได้เนาะ เมตรเก้า เมตรแปดก็เอา ถามเพื่อ มันสิหายากเด้ เฮาบ่ได้สั่งเขาเฮ็ด มันยันมีแต่สอง เขาเบิ่งนี่เนาะ สองนี่สิใส่บ่ได้ สองยังใส่บ่ได้ ตัดกะบ่ มันตัดบ่ได้อีกเนาะ มันคันน้อยหนึ่งอะสิได้อีก ลุ่มๆ เลยนะ สองครับ พี่ น้องลุ่มก็ย่ามันเนาะลอยเนาะ โดย สมมุติว่าหั่นนะ เผื่อไว้ว่าแบบมันมีแต่ 2 เมตร 2 เมตรว่ะ ส่วนหลายมันก็มีแต่ 2 เมตร ลุ่มๆเลย แปะอยู่ลุ่มพุ้น มันสิ ตัดอันนี้ออก ตัดแป้นอันนี้ออก อ่ะ เดี๋ยวสิหามาเบิ่ง จั่งว่ากัน เพื่อน อันนี้มันก็อยากดอกก็แหละ เสาอันนี้เพิ่นก็ได้ เฮือนมันก็หลายปีแล้ว จักปีแล้ว ฮอดบ่ 10 ปี กว่าแล้ว กว่า 10 ปีแล้ว โดย งั้นแล้วจักหน่อยเจ้าไปซื้อเอ็มร้อยมาสู่เพิ่นกินนี่เด้อ ไปอ้ายเมือกันก็ได้ ซื้อเอ็มร้อย ซื้อหยังก็ได้แล้วแต่ โดย เออ มาสู่เรากิน มันก็ฮอดนั่นน่ะ มื้ออื่นสิขึ้นมาใหม่ นั่นเด้อนะบ่าวเด้อ ไปก่อน กันนั่นละ มื้ออื่นสิขึ้นมา สิเตรียมเงินเตรียมทองมาให้เลย เออ ไป แล้วน้องลงไป สิไปแลกเงินแลกหยังมาไว้ เดี๋ยวไล่เบิ่งเงินก่อน เออ เฮ็ดสองคนเราก็ได้ ก็คักอยู่ สีไม้ลายมือเพิ่นโอเค มากับผู้ใดอยากแล้วเนาะ ต้องรู้จักเลยนะ หลายทางไป ไอ้เตียงก็บ่ได้มาใกล้เลย เออ หลายเวียกหลายงานนี่หว่า เฮาบ่ได้มาเบิ่ง หลายทางไปก็ยังมาตรงเวลาเป๊ะเลย โดย ฮึบ ได้ปะ ได้ ได้ละ ได้ มันต้องได้ ฮึบ มันต้องได้สิ เฮ้ยยะ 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 เออ คักๆ งามงามงาม สีมือเรา โอเค ได้เรื่องอยู่ พี่น้องเอ้ย เออ สร้างเป็นเฮ็ดคักอยู่ เป็นน้องลอย มันเปลี่ยนหลังคา เปลี่ยนหลังคาใหม่ก็แฮงได้เรื่องแหละพี่น้อง คักอยู่ เฮือนแต่เดิมนะ แต่ว่าเสามันก็เริ่มอยากอันนี้แล้ว เสาน้องเพิ่นก็ได้ อยากดอกๆ เพราะว่ามันหลายปีแฮง ไว้กินกับ ปรุงกินกับแกงหน่อไม้ข้าวเจ้าเด้อ โดย เออ อันนี้ขนมละกับหมี่เด้อ อ่ะ เออ ไว้แบ่งกันกิน เจ้าได้จกเงินซื้อหยังแหน่บ่ โดย ซื้อหยังแหน่ ซื้อตะปู เท่าใด 4 แสนปลาย เท่าใดปลายมัน 50 450,000 เนาะ โดย เออ โอเค โอเค เพราะว่าให้น้องเพิ่นว่าถ้ามันขาดหยังแล้วเจ้าซื้อก่อนนะ แล้วอ้ายสิมาคืนว่าซั่น 450,000 เนาะ โอเค โอเค เบิดส่ำนั้นล่ะวะ โดย สิหาเงินให้ก่อน แล้วก็สิแลกมาจ่ายช่างเพิ่น 7 ล้าน 7 ล้านนี่ก็ประมาณ 10,000 กับ 100 บ่ หรือ 200 ประมาณนี้แหละพี่น้องเอ้ย แต่ว่าบานประตูนี่ ป๊าด จักสิแม่นตกใบเท่าใด 150,000 บ่ ใบน้อยหรือแสน มันแล้วแต่ฮ้าน แล้วแต่เฮือนอีก เมียเราบ่ โดย เออ เมียคนใด ผู้ใส่เสื้อขาวบ่ ผู้ใส่เสื้อดำ เมียเพิ่นอยู่บ้าน เพิ่นดำนา ช่างในบ้านนี่แต่ว่าเฮ็ดนี่ก็ได้ โดย โอเค เอาอันนี้ให้คืนเจ้า บ่มีเงินกีบ เอาไป เอาเบิดหั่นแหละเด้อ โดย ไปแตกเอา ขอบใจเด้อ เออ ขอบใจหลายๆ เงินผู้ซอยเจ้าหั่นแหละ เดี๋ยวสิไปไล่เบิ่งว่าสิพอบ่พี่น้อง สิไปแลกมาให้ช่าง 7 ล้านถ้วนติ โดย โอเค เดี๋ยวสิคุยกับไอ้เตียงว่าลาวเหลือเท่าใดนำลาวหั่นนะ โดย เหลือเท่าใดแล้วก็จั่งว่ากัน มาใส่ให้มันแล้วมันทั่ว นี่ก็ได้ 80 เปอร์เซ็นต์ละไปพี่น้องเอ้ย ยังอีกเล็กน้อย ขึ้นไปเอาไว้ทางเทิงลูก ตึงๆ ไว้ ยังล่ะ ลูกข่อยเลย ลูกบ่ โดย เออ ไปๆ เด้อๆๆ โดดเฮือนนะฮะ จักหน่อยฮะ ตื่นแล้วก็เป็นตึก รถรางคันนี้เหรอวะ โดย ก็บ่ได้มีปัญหาหยังบ่น้อง บ่ได้มีหยัง นี่มีรอยแล้วนี่ ไปเฮ็ดหยังมา ไผเฮ็ดนี่ น้าบ่าว เพิ่นลงกำเบรกหน้า บ่ โดย เรียบร้อย เออ บ่ ก็บ่ได้เจ็บ คนบ่ได้เป็นหยังติ บ่ ธรรมดารถมันก็ต้องมีรอยถลอก รถใหญ่อ้ายก็ยังสารพัด แต่ว่ามันบ่ได้มีปัญหาหยังเนาะ โดย ขี่โอเคอยู่พี่น้อง หลายเดือนแล้วนี่ก็ส่วนหลายบ่มีปัญหาหรอก ซื้อซอยแต่ละคนก็อยู่ห้านดึกมอเตอร์แล้วก็โอเคอยู่ เครื่องจักรเรานี่ก็ยอมรับอยู่ ดีเติบพอสมควรพี่น้อง มาคันนี้รถบ่เตียงซื้อมาให้ แล้วก็ตู้เย็นก็ยังปกติเนาะ โดย ตู้เย็น แล้วก็มีหยังอ้ายซื้อมาให้ส่ำนั้นติ ตู้เย็น โทรศัพท์ โดย โทรศัพท์นางลีเพิ่น โดย ยังใช้อยู่บ่หั่นกะ ใช้อยู่ โอเค โอเค ไปนั่นแหละ แล้วอ้ายเมือป้าเด้อ บัดนี้เด้อน้องเด้อ เดี๋ยวแนวใดกะอันนั้นล่ะ มื้ออื่นสิเบิ่งบานมาให้ อันนั้นกะ โดย จั่งว่ากัน อยู่ดีมีแฮงเด้อ โดย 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 สบายดี ไป เดินทางก่อน บ่าวลีก็ได้ พี่น้องเอ้ย บัดนี้ มีแต่มาเบิ่งงานอยู่เฮือนน้องลอย น้องลี น้องลอยเฮานี่ เพิ่นก็โอเค กำลังดำเนินการ ช่างลาวเฮ็ด โอ้ ฝีมืองามเด้ คักอยู่เนาะ ฝีมือละเอียดละอ่อนดี ละเอียดอ่อนดีเนาะ อยู่ดีมีแฮงแนวใดก็ บ่าวลีจั่งสิไปเบิ่งบานประตูมาให้ มีบานประตู แล้วก็ต้องมีลูกกลอน มีบานพับ อีกได้หลายอย่างอยู่ เดี๋ยวสิไปไล่เบิ่งเงินเบิ่งทองว่ามันได้ใด จั่งใดก็จั่งว่ากัน อยู่ดีมีแฮง ขอบอกขอบใจหลายๆ บ๊ายบายพี่น้อง